నిద్రలో పెట్టే గురకకి హోమియోపతిలో చాలా మంచి మందులు కలవు. ముక్కులోకి వెళ్ళేటప్పుడు ఇన్స్పిరేషన్ గురక, నిద్రలో నుంచి అది ఊపిరి బయటికి వచ్చేటప్పుడు ఎక్స్పిరేషన్ గురక, 2 రకాల గురకలు కలిగి ఉంటాయి. పేషెంట్ని అబ్జర్వ్ చేయగలిగితే మంచి రకాల మందులు ఉన్నాయి. లెమ్నా మైనర్, టీఎంవి, అగ్రాఫిస్, కాలీబై, ఓపియం ఇలాంటి రకరకాల మందులతోటి మనము హోమియోపతిలో గురకని నివారించవచ్చు. గురక చాలా ప్రమాదకరమైంది. గురకని ఎక్కువగా ఉండటం వల్ల ఆక్సిజన్ లెవెల్స్ తగ్గిపోవడం, గుండె మీద ప్రభావం పడటం లాంటి లక్షణాలు కలిగి ఉంటాయి. చిన్నపిల్లల్లో, పెద్దవాళ్ళల్లో ఈ గురక లక్షణాలు ఎక్కువగా చూడవచ్చు. సైనస్ వల్ల గురక కూడా ఉండవచ్చు. సో వీటికి హోమియోపతి మందులతోటి మనం ట్రీట్ చేయవచ్చు. థ్యాంక్ యూ.